열도 없고 몸살도 없는데 기침만 자꾸 나는데 왜 이런 걸까요? 괜히 또 감기인가 싶어 약부터 찾게 됩니다. 하지만 봄으로 넘어가는 시기엔 공기가 생각보다 건조합니다. 낮밤 기온 차도 크고 차가운 바람이 기도를 자극하죠. 건조한 공기는 기관지 점막을 예민하게 만들고 조금만 자극이 있어도 기침 반사가 쉽게 일어납니다. 이걸 기도 과민 반응이라고 합니다. 실내 습도를 적절히 유지하면 기도 점막 보호에 도움이 됩니다. 따뜻한 물을 천천히 마시고 찬바람을 직접 들이마시지 않도록 목을 보호해 주세요. 봄 기침은 감기보다 건조와 자극 때문일 수 있습니다.